พี่น้อง น้องคะนิ้ง สิริกาญจน์ พรรณมาศ มิสแกรนด์อุดรธานี ทำหน้าที่มิสแกรนด์อุดรธานีแล้ว ร่วมงานเฉลิมฉลอง 133 ปี จังหวัดอุดรธานี พี่น้องเอ๋ย เมื่อวันที่ 17 นั้นน้องคะนิ้งตอนเย็นตั้งแต่ 16 นาฬิกาก็ร่วมขบวนแห่ศัสตราวุธของสมเด็จพระน้องยาเธอกรมหลวงประจักษ์ศิลปาคม พี่น้องเอ๋ย แห่อ้อมบ้านอ้อมเมือง ร่วมกันกับรองหนึ่งรองสอง โอ้ย สวยงามพระราม 8 นะ วันนั้นน่ะใส่ชุดสีทอง สีเหลืองอ่อน พี่น้องเอ๋ย มิสแกรนด์อุดรธานี พุ้นน่ะ โอ้ย จะแม่นผู้งามหาย ใส่มงกุฎทองอย่างดี อุ้ย สมหน้าสมตา มิสแกรนด์อุดรธานีพร้อมรองหนึ่งรองสอง ร่วมเกียรติ โอ้ เป็นเกียรติ ร่วมขบวนแห่ศัสตราวุธ พระบรมวงศ์เธอกรมหลวงประจักษ์ศิลปาคม ผู้ก่อตั้งเมืองอุดรธานี พี่น้องเอ๋ย พุ้นน่ะ อุ้ย สวยงามหาย บัดวันที่ 18 ปะเนี่ย 18 ตั้งแต่เช้าตื่นมืนตา ก็มาฟ้อนบวงสรวงนำกัน มันเป็นหมอลำอยู่แล้วเนาะน้องคะนิ้งน่ะ ฟ้อนแฮงว่าซั่น อุ้ย ซุมเจ้าเข้าไปเบิ่งในคลิปเด้อ แฮงผู้งามฟ้อนก็งาม พี่น้องเอ๋ย ลำก็ ร้องให้สุดคำ ลำก็สุดแขน สมกับเป็นหมอลำใจเกินร้อย สวยงามพระราม 8 พี่น้องเอ๋ย เฉลิมฉลอง 133 ปี เมืองอุดรธานี มิสแกรนด์ทำหน้าที่ไม่ผิดตกบกพร่องเลยนะ สุดยอด สุดยอด เมืองอุดรนี่ครบ 133 ปีแล้ว เขาเจ้าไล่มาแต่ปี 2436 ปีนั้นกรมหลวงประจักษ์ศิลปาคมพามาสร้างบ้านแปลงเมืองอยู่บ้านบักแข้งเนี่ยพี่น้อง แต่ก่อนนี่กรมหลวงประจักษ์เพิ่นเป็นข้าหลวงต่างพระเนตรพระกัณฑ์ มาปกครองมณฑลลาวกาว ซึ่งมีลาวพวน มณฑลลาวพวน มีศูนย์กลางอยู่ที่จังหวัดหนองคาย แต่ พ.ศ. 2436 ฝรั่งมายึดประเทศลาว ยึดดินแดนฝั่งซ้ายแม่น้ำโขง วันนี้ฝรั่งเขียนข้อตกลงว่ากองทัพไทยต้องตั้งฐานมั่นห่างจากฝั่งแม่น้ำโขงอย่างต่ำ 25 กิโลเมตร ก็เลยตั้งอยู่หนองคายบ่ได้ กรมหลวงประจักษ์ก็เลยย้ายศูนย์บัญชาการมาอยู่ที่บ้านบักแข้ง พ.ศ. 2436 นั่นล่ะ ย้ายมาอยู่บ้านบักแข้ง บัดนี้นี่ กันตั้งศูนย์บัญชาการอยู่นั่น พี่น้องเอ๋ย ต่อมา 2443 ตั้งเป็นมณฑลอุดร บัดนี้ 2450 พุ้นเด้ จั่งเป็นจังหวัดอุดร พี่น้องเอ๋ย คันไล่เป็นจังหวัดนี่ ตั้งแต่ พ.ศ. 2450 แต่คันไล่ตั้งแต่กรมหลวงประจักษ์พามาสร้างตอนไหน คือพามาสร้างปี 2436 ปีที่ลาวตกเป็นของฝรั่งเศส ฝั่งซ้ายแม่น้ำโขงตกเป็นของฝรั่งเศส อุดรก็ตั้งเมือง พ.ศ. นั่นแหละ พี่น้องเอ๋ย เขาเจ้าไล่แต่ปี 36 มาฮอดปี 69 มันก็เลยได้ 133 ปี พี่น้อง เป็นจั่งซี้ การตั้งสร้างบ้านแปลงเมืองอุดรธานี อุดีท่านอนนั่นน่ะ หนองบักจักแต่กี้ชื่อว่าหนองนาเกลือ บัดนี้เขาเจ้าตั้งเฉลิมพระเกียรติให้พระองค์ท่าน เปลี่ยนชื่อเป็นหนองประจักษ์ พี่น้องเอ๋ย ก็เป็นดังนี้แหละ นั่นล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ